আসসালামু আলাইকুম ভাই বইনাইন, দেশ বিদেশ সবে অকল। আমি আব্দুল্লাহ ভাই আরবার আইছি আপনার লগে। আইজকে আমরা বিশ্বনাথ থানাত আইছি, জগন্নাথপুর রোডর মাঝে। ভাই বইনাইন, মুরব্বিন, ছেলেমেয়ে যারা আছইন দেখরায়, আমরা সিলেট টু লন্ডন পেজর মাঝে অউ রাস্তা অনেক ক্ষতি করইন আমরার সকলর লাগিও। জোয়ান অউক, বুড়ো অউক, আপনার অউ রাস্তাত যুদি না আও, তা আপনার বুঝতায় যেনে কত কষ্ট অয় আপনার ফিটিত মাঝে। আসলে কেনে যত ভাঙ্গা, আমি আইছি টুরিস্ট হিসাবে, আমার ফ্রেন্ড বন্ধু পরিবার দেখবা লাগি। বাট আপনে যারা থাকরায় বিশ্বনাথর মাঝে, জগন্নাথপুরর মাঝে, আপনে প্রতিদিন বুঝতায় পারবায় যেনে কত কষ্ট করি আপনে কামো যাও, ব্যবসাত যাও, বাজারো যাও, অউ রাস্তাত মাঝে। কেনে অউ রাস্তা বাগিচা বাজার থাকি খেনবাড়ি বাজার কন্ডিশন একেবারে বাদ। মানে আপনে অউ রাস্তা দুই তিনবার গেলে আপনে হসপিটালো ভর্তি অইতে অইবায়। যতখান ক্ষতি করইন শরীলর উপরে। আর আমরা জোয়ান থাকিয়া কিছু ব্যায়াম করিয়া আমরার শরীল ধরি যায়। কেনে ই রাস্তা একেবারে বাদ, আমরা লাইনর গাড়ি যুদি যাই, না কারো যুদি যাই, না টমটমও যুদি যাই, কষ্ট লাগি যায় আমরার শরীলর উপরে। এটা রাস্তার কন্ডিশন তো ভালা নায়। আর যারা লিডার অকল, আল্লায় জানে, আমি তো নাগারুইত নাই, বাট আমার একটা জিনিস জানা আছে, যে কোনো জাগাত সিলেটো গেলে রাস্তা মোটামুটি ঠিক আছে, বা কিন্তু বিশ্বনাথ হামাইয়া, অউ এলাকাত হামাইয়া, বাগিচার থাকি খেনবাড়ি বাজার রাস্তা অনেক খারাপ। কেনে আপনেও জানো, কেনে আমি অতবার যেনে আইরাম প্রতি বছর দেশর মাঝে, মহব্বত মায়া লাগি আইরাম, টুরিস্ট হিসাবে আইরাম, মানুষে দেখবা লাগি আইরাম, কিন্তু গ্রামে আইলে আমার কষ্ট লাগি যায়, কেনে রাস্তার কন্ডিশন ভালা নায়। তো বুঝিলাউক্কা, আমি আইরাম বছরে একবার আইরাম, না দুইবার আইরাম, বাট আপনে থাকরায় অনো, আর আপনে প্রতিদিন অউ কষ্টর মাঝে কেনে থাকতায়? কেনে দেশটা আস্তে আস্তে আগুয়াই যার, মাশাআল্লাহ। বা রাস্তাখানতা ভালা ভালা গাড়িতে এখন চালাইরায়, সকলে একটা হন্ডাও আছে নু, চালাইরায়। বাট আপনার মুরব্বিনতা লাগিও চিন্তা করউক্কা, আপনার বাচ্চাইনতা মহিলা লাগিও চিন্তা করউক্কা, তারা কত কষ্ট করি অউ রাস্তাখানে যাইতা। তো আমরা দেখাইমু আপনে কত কষ্ট করি আমরা যাই রাস্তার মাঝে দৌড় মারিয়া মিয়ার বাজার, অউ ফিরো বাজার থাকি মিয়ার বাজারে কত কষ্ট করি আপনে দেখবায়। বাগিচাত থাকি অনেক কষ্ট, বাট আমরা বাগিচাত আমরা অবায়দি দেখ দৌড় মাররাম না, আমরা যাইরাম সিধা জগন্নাথপুর মুখা মিয়ার বাজারো। তো আমার ক্যামেরাম্যান আইজকে আছইন, দেউক্কা, ক্যামেরাম্যান আমার অইছইন গিয়া আমার আমিনুর ভাই, আর আমার ড্রাইভার অইছইন গিয়া আমার তৈবুর বাগনা, আমরা খালিজিরি ভাই। তো খালিজিরি যে বাগিচা ভাই। তো আমরা এখন আপনার লগে এখন শুরু করমু দৌড়টা। তো রেডি নি? ওকে, বিসমিল্লাহ। তো ব্যায়ামর আগেও কিছু স্ট্রেচ করা লাগে। আসলে রাস্তা তো দেখবায় যেনে কত গাত গুতা আছে অউ রাস্তার মাঝে। সো আমি যেনে অবায়দি দেখাইও, দেখরায় নি রাস্তার কন্ডিশনটা ফেকম আছে, কিলা যাইতায়। আমরা বাজার তো, ফিরো বাজার তো আমরা রইছি। আর কিলা যেনে আমি ফাড়া দিতাম রাস্তার মাঝে, কিলা আমি দৌড় দিতাম। সকল মুখে আমি চাইয়া চাইয়া দৌড় করা লাগে। তো দর্শক ভাই বইনাইন, আপনারা তো আছো আমরার লগে আইজকে সিলেট টু লন্ডন পেজো, আমরার ফেসবুক, ইউটিউব আর ইনস্টাগ্রাম, টিকটকও। তো আপনে দেখউক্কা, কালকে কিছু মেঘ দিছলা, কিছু ফেকও আছে রাস্তার মাঝে। তো আমরা কিতা করমু? আমরা তো চলতাম অইবো। আল্লাহ। তো বেশি দৌড় মারলাম না আইজকে। রাস্তা তো অবভিয়াসলি কন্ডিশন। ভালা আছইন ভাই সাব? জি ভাই সাব। আসসালামু আলাইকুম। Sorry, bhai. It was a difficult one. না, ভাই সাব, লামুকা, লামুকা। ভাই সাব, আমরা তো রাস্তার মাঝে দৌড় মারলাম। তো আসলে শল ধরতাম পারছিলাম না। আসসালামু আলাইকুম আফা। এখন আমরা যাইমু কি? Sorry, bhai sir. We'll have to do another run another time. Inshallah. So, Sylhet থেকে আইবায় কোন দিন? We're coming back tonight. Okay, tomorrow morning. ইনশাআল্লাহ। Tomorrow morning. Tomorrow morning. দেখা হইব। Tomorrow morning, yeah. Okay, ভাই সাব। Okay. তো তারা তো যাইরা, আমরার লন্ডনি ভাইয়াইন তো যাইরা, বা তারা কষ্টর মাঝেও যাইবা। আর আমরা তো দৌড়া আছি। তো আই আমরা উঠি যাই হিব্বা গাড়িটার মাঝে। তো পীরবাজার আমরা এখন পারাই যিরাম, আস্তে আস্তে পারাই যাম। বিসমিল্লাহ। তো বিসমিল্লাহ। ও দেখরায়। ইয়াল্লা, ও দেখো, ও দেখো। কিলা, কিলা শেপে মাঝে যাইতায়। আল্লাহ। ওকে। তো দর্শক ভাই বইন, আসসালামু আলাইকুম। এখন আমরা পীরবাজার থাকি বারাই যিরাম। আমরা সামনে দিয়ে দশঘর ইউনিয়ন আছে। আর বামে অইছইন গিয়া কোন গাঁও? বন্নি। বন্নি আমার লেফট সাইডে, বাম সাইডে দশঘর ইউনিয়ন, দশঘর গেট সামনে। আগে দিয়ে একটু। তো দেখউক্কা, রাস্তাতে আমি খুব সেফর মাঝে, খুব ধীরে ধীরে ও দৌড়খানটা দৌড় মারলাম। এখানে বেশি স্পিডে গেলে কি আমার অ্যাঙ্কল বা কোনটা মুড়ি খাওয়া যাইতে পারে। তো দেখউক্কা, সোগাতাম দাসগড়, কিন্তু কিলা কষ্ট অইয়া যাইতায় যেন। আরে বাপ রে, আল্লাহ। বিসমিল্লাহ। আল্লাহ, আল্লাহ। আল্লাহ। বিসমিল্লাহ। আল্লাহ, আল্লাহ। আল্লাহ। আপনে যারা দেখরায় দেশর মাঝে, বিদেশ থাকিও, আপনে শান্তি মতন আইতা আপনার বাড়ি মুখা। এই রাস্তার মাঝে শান্তি মিলতো নায়। এই রাস্তা অবস্থা ভালা নায়। দেখরায় তো রাস্তার অবস্থা। আল্লাহ। আমি তো শেষ পড়ি যিমু। আল্লাহ। হ্যাঁ। আল্লাহ, আল্লাহ। হ্যাঁ। দর্শক ভাই বইনাইন, thank you. Sylhet to London পেজর মাঝে দেখরায় ও জগন্নাথপুর রোড রান। আমরা যাইমু মিয়া বাজার। ওকে। আল্লাহ। দর্শক ভাই বইন, ও দেখউক্কা, টমটম আমার হরে, টমটম তো দেখরাই, কিলা তারাও যাইরা। আউক্কা ভাইসাব, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন ভাই? জি ভাইসাব, আলহামদুলিল্লাহ, ভালা আছি। আপনে তো ব্যবসা কররায় অউ রাস্তা দি। জি, জি। তো আপনার কিতা মনো লাগে ই রাস্তার কন্ডিশনটা? রাস্তার কন্ডিশন তো খুব খারাপ। জি। খুবই খারাপ, গাড়ি লইয়া চলাচল খুব কষ্ট। আউক্কা, আমরা মাততে মাততে যাই। তো আপনার প্যাসেঞ্জার যারা লইছো, আসসালামু আলাইকুম ভাই। আসসালামু আলাইকুম। আপনার কিলা মনো লাগে ই রাস্তা তো, আপনে তো চলরাই, হামুম কররাই রাস্তার মাঝে। আমরা তো অনেক বছর ধরি ভোগান্তির শিকার, ইটা তো দেখার কেউ নাই। আজকে অনেক বছর ধরি রাস্তাটা তারা কাম করের, করের, বিগত 2 বছর হয়ে গেছে, 2 বছরের মাঝে কোনো কাম কাজ নাই। কিছু করছে, করিয়ারি বন্ধ কাম। ঠিক, ঠিক। আর তো আমরা চলাচল খুব কষ্ট হয়ে যায়। জি অয়। আর আমরা তো দেখলাম তো মোটামুটি বাগিচার হউ সাইডে ঠিক আছে, জি, জি। খেনবাড়ি বাজারও ঠিক আছে না কিতা? জি, জি, জি। খেনবাড়ি সাইড ঠিক আছে। আমরা সাইডে বাগিচা তো কি আমরা খেনবাড়ি পর্যন্ত আমরা দশঘর ইউনিয়ন বঞ্চিত রাস্তা থাকি। দশঘর ইউনিয়নর যে এরিয়া আছে, এই এরিয়াটা কাম অর না, স্থগিত। Thank you. তো যারা আমরা লাইভও দেখরা সিলেট টু লন্ডন পেজো আর বিভিন্ন পেজর মাঝে, তারারে অনুরোধ করি, আর লিডার অকল দেখরা, আপনে কিছু করউক্কা আপনার এলাকা মানুষর লাগি, নাইলে আমরা সকল সাফার করমু, আমরা জোয়ান অইয়া সাফার কররাম, আমরা মুরব্বি মানুষর লাগি কত কষ্ট অইতো অইবো। অনেক রুগী অকল, ডেলিভারি রুগী অকল ডেলিভারি অইছে গাড়িত, রাস্তা খারাপর লাগি। আল্লাহ। তো দর্শক ভাই বইনাইন, না, প্লিজ একটা জিনিস করউক্কা, অউ রাস্তার লাগি, আপনার এলাকা। তো ভাই, আপনার নাম? শুয়েব আহমদ। শুয়েব। হেলাল আহমেদ। হেলাল ভাই, আর আপনার? সুফি আলম। সুফি আলম। মাশাআল্লাহ, জাযাকাল্লাহ খাইর, ফি আমানিল্লাহ, যাউক্কা। শুক্রিয়া, ওয়ালাইকুম আসসালাম। তো দেখতে পারছো ভাইয়াইন, আমরা যারা রাস্তাত আছি, যারা ডেলিভারি অইতো চাইরা, তারার লাগিও কষ্ট। অউ রাস্তার মাঝে ডেলিভারি অইরাও কষ্টর মাঝে। হ্যাঁ। আচ্ছা, আচ্ছা, আচ্ছা। ভাই কইরা লইল ফুলা মুখে যাইতাম, অবশ্য যাইমু। হ্যাঁ, তো দশঘর ইউনিয়ন। আল্লাহ। আমরা লইলপুরের সামনে এখন আইলাম। আল্লাহ। আল্লাহ। দর্শক ভাই বইন, আমরা আছি আপনার লগে সিলেট to London page live. আল্লাহ। দর্শক ভাই বইন, এখানে আমরা ফুলোর মুখে আইছি, একটা স্পিডে দৌড় মারি। যাও, যাও, যাও। আল্লাহ। ও, আমরা অর্ধেক রাস্তা ফালাই আইছি। হ্যাঁ। এখন লরি ফুটা কিলাম না। আল্লাহ। ওরে ভাই, নতুন সরকারি ঘরাইন আছে আমার ডাইন মুখা, দেখাইলাও বাইদি। আল্লাহ, সরকারি ঘরাইন নতুন, মানে সরকারে মালাই দিতে পারে, ইচ্ছা করলে মালাই দিতে পারে, কন্ট্রাক্টর লইয়া। রাস্তা লাগি তো সকল ব্যবহার করবা, কন্ট্রাক্টর তো নিছইন, দায়িত্ব নিছইন, মানুষর দায়িত্ব নিছইন। কিন্তু আমরা ঘরাইন তো থাকলাম না, আমরা রাস্তা ব্যবহার করতাম। তারপর একটা সুন্নতি কাজ, কিন্তু রাস্তাখান তো মানুষে ক্লিয়ার করা লাগি, পরিষ্কার করা লাগি, চলাফেরা করা লাগি, কামো যাইবার, পড়া লাগি যাইবার, পরিবার লাগি দেখার, রুগীরে হসপিটালে নেওয়ার, সকলর লাগি ব্যবহার করা, সকলর একটা দায়িত্ব। ই দায়িত্ব কুনতা বাতিল অই যার, নষ্ট অই যার। ঘরইন তো মালাই দেওয়া যায়, কিন্তু রাস্তাখানতা অবস্থা থাকে না। ঘরইন তো মালাই গিয়া 50, 100 বছর থাকা যায়, কিন্তু রাস্তা মিনিমাম যাইতো চলাফেরা, আর প্রতি বছর মেইনটেনেন্স করা লাগে। ই রাস্তা তো মেইনটেনেন্স অইছে না, অইলে হালকা অইতো পারে, কিন্তু অয় না। কাগজো মাছ অইতো পারে, কিন্তু অইরা না। আল্লাহ। আমরা যারা প্রবাসী আছি, ওরা খাই। আর আমরা যারা প্রবাসী, আমি কইরাম, আমরা তো দেখি বিদেশর রাস্তা কিলা মজবুত অই মালাই অয়। আর আমরা তো প্রবাসী অইয়া দেশো আমরা হিবার আই না নি। আর আমরা তো ভয়েস আছে, আমরা তো গলার আওয়াজ আছে, আমরা কইতাম পারমু প্রবাসী অইয়া টুরিস্ট হিসাবে যারা জিয়ারত আইরাম, প্রতি বছর, প্রতি মাসও আইরাম, আমার প্রবাসী ভাই বইনাইন। আল্লাহ। হ্যাঁ। হ্যাঁ। আল্লাহ, আল্লাহ। হ্যাঁ। ও দেখউক্কা, গাড়িতে আস্তে আস্তে যাইরা। আমি তো গাড়ির লগে আমি রুশিও যাইতাম গিয়েও পারি। আসসালামু আলাইকুম। পরে আমি বইতাম না আপনার লগে, ধন্যবাদ। হ্যাঁ, হ্যাঁ, হ্যাঁ। আল্লাহ, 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 আমি আস্তে আস্তে আইরাম আমরা। হ্যাঁ, রাইখালি কোন আছে? আল্লাহ। ও। আর 2 দিন ধরি কিছু মেঘ দিছে, কিছু ঠান্ডাও দিছে। আল্লাহ। কিন্তু টেম্পারেচার তারপরে তবে পড়ছে 19 degrees, 19 degrees temperature. তারপরে ঠান্ডাও লাগে। আল্লাহ। আল্লাহ, আল্লাহ। ও দেখউক্কা, কন্ডিশনটা রাস্তার, রাইখালি কোনা, ওলা রইছে ও। যেলা আছে ওলা রইছে রাইখালি। রাইখালি রাস্তা, যারা আপনারা রাইখালি থাকইন, না হান্দা থাসাত আছইন আপনে, আপনার ও রাস্তার কন্ডিশন আপনার মুখস্থ আছে। এখানে থাকতো বিভিন্ন রাস্তা আছে নানি, আমরা চিন্তা করি না, কিন্তু এখানে রাস্তা ঠিক আছে, চিন্তা করা লাগে এখানে। পরে আমরা ওলে খাইলে খালি চিন্তাত লাগে, পড়ি থাকি। না, আমরার বুকুত দুলমুনি, নান্দা মাথা ঘুরবো। আল্লাহ। তো এখন আমরা মিয়া বাজারো দাঁড়াইছি। আল্লাহ। একটু আমরা এখন থানায়ও যাই। বিসমিল্লাহ। আল্লাহ। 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 আল্লাহ, তাই কি? আল্লাহ। যাও, সামনে যাও, সামনে যাও। দোকানো যাও। আল্লাহ। ও দেখউক্কা। ও দেখো কন্ডিশন। আমি কিলা মেঘমা যাইতাম, কিলা আইতাম ও ভাই। আল্লাহ। আল্লাহ, যাও, সামনে যাও। আল্লাহ, আল্লাহ। মিয়া বাজার ভাঙ্গা, আমাদের বাজার ভাঙ্গা। আল্লাহ, আমরা আলহামদুলিল্লাহ, আমরা আইছি এখনো, আমরা আইছি। আল্লাহ, আমরা মিয়া বাজারর শেষ মুখে এখন আইছি। তো ভাই বইনাইন যারা দেখরায়, আপনে দেখছো, কষ্ট করি আমি আইছি ফিরোজ বাজার থাকি। রাস্তা আটকাল গেছে না, গাড়ি দিয়া অফিসে যাওয়া যায় না, কষ্ট, কিন্তু কষ্ট করি যাওয়া যায়। আমরা কেনে কষ্ট করতাম? আমি আপনারারে কইরাম বারবারে, আমরা জোয়ান অইয়া আমরা কষ্ট কররাম। আর আপনারা রুগী মানুষ, আপনারা মুরব্বি মানুষ, আপনারা বাইচ্চাইন্তরে কষ্ট দিও না। যারা আপনে থাকরায় বিশ্বনাথ থানাত মাঝে, অতা ইউনিয়নর মাঝে, আপনে একটা করউক্কা, যেন মানুষর ফায়দা লাগি একটা সুন্নতি কাম করউক্কা অউ বছর মাঝে। এখন তো করোনা শেষ অই গেছে, আমি মনে করি আমরা প্যান্ডেমিক থাকি বারাই গেছি। এখন আমরা মনে করি আমরা আলহামদুলিল্লাহ, আল্লাহ আমরার জীবনো রাখছইন, তো আপনার জীবন দি একটা কাম করউক্কা সুন্নতি, যারা মানুষর ফায়দা অইবার লাগি। আর অ্যাকাউন্টর মাঝে জমা করলে অইতো নায়। আমরা আইছি অউ দুনিয়াত খালি আতো, আর যাইমু খালি আতে। কবরস্থানো কিচ্ছু আমরা নিতাম নায়, আমরা যুন মুসলমান হিসাবে যুন থাকি। তো দর্শক ভাই বইনাইন, আমি আব্দুল্লাহ ভাই আছি আপনার সিলেট টু লন্ডন পেজো, বিশ্বনাথ থানাত মিয়া বাজারো শেষ করছি। আমার ক্যামেরাম্যান আছলা আমিনুর রহমান, আর বাগনা ড্রাইভার তৈবুর রহমান। তো আপনার যুন অউ ভিডিও খান যুন ভালা লাগে তো অবশ্যই শেয়ার করবায়, লাইক করবায়, আর কমেন্টও দিবায়, ভালা কমেন্টও দিবায়, বাদ কমেন্ট থাকলে ডিলিট করিলিমু। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।